อุ๊ยๆ แม่นกหั้นน่ะ เพิ่นรับบ่ได้เด้อจ้า เพราะว่าเพิ่นเห็นอีนายนั่น อีนายนั่นเพิ่งออกมาด่าบอสบิ๊กค่ะ ด่าเรื่องที่ว่าด่าถึงพ่อ ด่าถึงแม่ เว้าให้พ่อเรื่องที่ว่าพ่อฟันหลอ เว้าให้แม่เรื่องที่ว่าซื้อรถมือแปดให้แม่จั่งซี้ แม่นกเพิ่นเว้าเลยจ้ะ เพิ่นรับบ่ได้ เพราะว่าคนมาด่าลูกจั่งซี้ แม่นกบอกเลยนะ มันก็เยอะอยู่นะ สำหรับคำพูดคำจานี่ มันเกินไปเด้อ ต้องแคร์บ่ มันเฮ็ดให้เสียชื่อเสียง มันด่าโพดโพบักโมคักโพด เพิ่นจะบ่ปล่อยผ่านเด้อพี่น้องเด้อ ถึงมันจะบ่แม่นตามที่เขาด่า แต่เขาก็บ่ปล่อยมันไปเด้อ มันด่าหั้นนะ ผู้ใหญ่บ้านฟินแลนด์สิจัดการเองค่ะ มันเว้าด่าดูถูกเหยียดหยามนี่ ไม่สนับสนุน ไม่ว่าอะไรแต่ยังมาด่ามาเว้าให้นี่ เว้าคือจั่งเว้าตลกหัวม่วนจั่งซี้ มันบ่แม่นเด้อจ้ะ แม่นกลาวสูน เพราะว่าบ่รู้จักกันด้วยซ้ำกับอีนายอันนั้นน่ะ แล้วบ่มีสิทธิ์ที่สิมาด่าเขาเด้อ ถึงสิถูกใจหรือบ่ถูกใจ ถึงสิมักหรือบ่มัก สิเป็นเอฟซีหรือสิเป็นติ่งฟางใด ก็บ่มีสิทธิ์มาด่าเขาค่ะ จักสิมาด่าเขาเฮ็ดหยัง เพิ่นว่าจั่งซี้ มันคือเว้าให้ลูกกูคักแท้ เว้าให้พ่อกับแม่ลูกกูคักแท้ ก็คือเขาเว้าให้แม่นกหั้นล่ะ เว้าให้แม่นก เว้าให้พ่อหลอดหั้นล่ะ พี่น้องค่ะ แล้วบัดนี้นะ แม่นกลาวก็ว่า ลูกกูไปสร้างความเดือดร้อนอิหยังให้มันจั่งซี้นะ พี่น้องค่ะ พี่น้องได้ฟังคลิปบ่ คลิปนั้นนะ มันด่าคักแน่อีหลี ด่าปล่อยเอาบักคัก มันสิมาด่าคนอื่นเฮ็ดหยัง มันมีสิทธิ์อิหยังมาด่าคนอื่น โลกโซเชียลเนี่ย ไม่ใช่อยากจะด่าใครก็ด่าได้นะคะ อยากจะดังกลายเป็นดับ ด่าคลิปแรกดับเลยจ้า เพราะว่าอิหยัง เขาแจกซองขาวหั่นตั่วพี่น้อง ทนายเขาจ้องอยู่ค่ะ ตอนนี้ผู้ใหญ่บ้านฟินแลนด์เพิ่นบ่ปล่อยผ่านเด้อ อย่าสู่ว่ามาด่าเล่นๆ หรือว่าสิว่ามาด่าเพราะว่าอยากดังซี้ มันบ่แม่นเด้อค่ะ เอฟซีผู้ใหญ่บ้านฟินแลนด์นี่หลายค่ะ เขาสิเอาทัวร์ไปลงอะนะ เขาสิเอาทัวร์ไปลงอีนายนั่นน่ะนะ อีนายนั่น ย้อมผมทองๆ แดงๆ เด้พี่น้อง แต่ตอนนี้อีป้านิงนั่น มันบ่ค่อยด่าแล้ว มันบ่ค่อยด่าบอสบิ๊กแล้วจ้ะ มันเว้าแซะอยู่ แต่ว่าเว้าแซะแบบนิดๆ หน่อยๆ จั่งซี้นะ มันบ่ได้ด่าหลาย คือจั่งตะกี้ ตะกี้มันด่าหลาย แต่พอบัดนี้ มันรู้แล้วว่าฝ่ายนั้นเป็นจั่งใดจั่งซี้นะ มันก็เลยเซาด่าบอสบิ๊กจ้ะ โอเค สำหรับวันนี้ขอบคุณเอฟซีมากเลยนะคะ ที่เข้ามารับชมคลิปวิดีโอนะคะ สวัสดีเด้อจ้าพี่น้องจ๋า บ๊ายบาย